الهی غرق دریائے گناہم، الهی غرق دریائے گناہم، تو می‌دانی و خود هستی گواہم۔ পরওয়ারদেগারে আলম, আঁই ঘুম আছিলাম, অনে আঁরে তুলিলেন, আঁরে উজু বানাইবার শক্তি দান গইল্লেন, নমাজ ফরিবার শক্তি দান গইল্লেন, জায়নামাজত বোয়া গরাই, অনর হাঁছে ভিক্ষুকর মতো হাত টানিবার তৌফিক অনে দান গইল্লেন, বেগ্গিন যেতে অনে গইল্লেন। ও আল্লাহ, আঁই বালেগ অনতে এই ফইজ্জন্ত যেদিগ্গিন নাফরমানি গইল্লাম, গুনাহ গইল্লাম, অনর হাঁছে তৌবা গরির, আঁর তৌবানরে অনে কবুল গরি, আঁর জীবনর সমস্ত গুনাইন মাফ গরি দঅ। তা আল্লায় বলে ফেরেশতা অলরে হইবো দে, চা, গইর্গিয়ে দে বেগ্গিন আঁর বন্দা ইবা হঅদ্দে আঁই গইর্গি বুলি। এই আঁই গইর্গি বুলি হঅন মানি বন্দা ইবাত্তুন বিনয়, নম্রতা ফা গেইয়ে, অহংকার ফা ন যায়। ও ফেরেশতা অল সাক্ষী থাহ, আঁই বন্দা ইবার মুনাজাত শেষ অইবার আগে আগে ইবার জীবনর সমস্ত গুনাহ মাফ গরি দিই। এতল্লা আল্লার হাঁছে মাফ চঅ, তৌবা গর। তৌবা গরন মানি জীবনত গুনাহ ইয়ান আর গইত্তাম ন, এইল্লা এক্কান প্রতিজ্ঞা অন্তরর মইধ্যে থাহা ফরিবো। গইর্গন দে ইয়ানল্লাই লজ্জিত অওয়া ফরিবো। যেই জাগাত গেলে গুনাহ অয়, জাগা ইন ছাড়ি দেয়া ফরিবো। যেই বন্ধুর হাঁছে গেলে গুনাহ অয়, তৌবায়ে নসুহার মানি অনেক। মুফাসসিরিনে কেরাম অলে তৌবায়ে নসুহার মানি গরেদ্দে, আর তৌবায়ে নসুহা হয় দে মুখত এস্তেগফার থাহন, আস্তাগফিরুল্লাহাল্লাযী লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম ওয়া আতুবু ইলাইহি। ইবারে হয় দে এস্তেগফার। মুখত এস্তেগফার থাহন। আবার অন্তরর মইধ্যে পরিপূর্ণ ফাক্কা নিয়ত থাহা ফরিবো দে, আঁই গুনাহ ইয়ান আর গইত্তাম ন, আঁই গুনাহ ইয়ান আর গইত্তাম ন। 3 নম্বর, গইর্গি দে গুনাহ ইয়ানর উঅর নিজরে খুব লজ্জিত মনে গরা ফরিবো। আঁই হার নাফরমানি গইর্গি দে। বউত আল্লার আরেফ অলে হঅদ্দে, উয়া গুনাহ বলতে ছোঁড়ো নাই, বেগ্গিন বড়। কিয়া বড়? হঅদ্দে গুনাহ বড় ছোঁড়ো নির্ণয় অইবো দে যার গুনাহ গরা যার ইবা, যার হুকুম অমান্যতায় গরা যার ইবা। অনে যদি সাধারণ উগ্গুয়া ইস্কুইল্যা ফোয়ারে ঢেক্কা মারি ফইত ফেলাই দিয়ন, ইয়ানো অফরাধ। আবার মসইদর ইমাম সাব হাঁডি যাইবার সঅত ইবারে ঢেক্কা মারি ফইত ফেলাই দিয়ন। দুনিয়ান এড্ডইল্যা ন? দেহার মুখত দুনিয়ান এড্ডইল্যা ন? বুঝন না দাদা? ইস্কুইল্যা ফোয়া উগ্গুয়ারেও ফেলাইয়ে ঢেক্কা মারি, মসইদর ইমাম সাবরেও ফেলাইয়ে। ফেলানি এক ডইল্যা। কিন্তু অনে বিচারত বইয়ন চাই, কি হইবো? ওডে ইস্কুইল্যা ফোয়ার গান যেন তেন, তুই মসইদর ইমামরে কেনে ঢেক্কা মারলি? এন ন হইবো? তুই ইতে যদি এন হয়, হয়তো ঢেক্কা তো ঢেক্কা। ইস্কুইল্যা ফোয়ারেও মারগি, ইমাম সাবরেও মারগি দেরি, হয়তো না। ইস্কুইল্যা ফোয়া হিসাবে অফরাধ ইয়ান ছোঁড়ো, ইবা ইমাম সাব হিসাবে অফরাধ ইয়ান বড়। ইয়ো বন্দায় নাফরমানি গরেদ্দে হার? আল্লাহ বড় নে ছোঁড়ো? তে আবার নাফরমানি ইয়ান ছোঁড়ো কেন অইবো? তবে হাঁ, আল্লায় যেহেতু বন্দার সুবিধার লাই নিজে হই দিয়ে কিছু অফরাধ আছে দে বড়, কিছু অফরাধ আছে দে ছোঁড়ো, ইয়ান আঁরার উঅর দয়া গরি, তা নইলে অফরাধ হদিন এক্কানও ছোঁড়ো নাই, বেগ্গিন বড়। বড় ছোঁড়ো যত অফরাধ আছে, সমস্ত অফরাধ আল্লার নাফরমানি গইর্গি দে ইয়ানর উঅর নিজরে লজ্জিত মনে গরন। 4 নম্বর, তওবায়ে নসুহা অইবল্লাই যে জাগাত গেলে গুনাহ অয়, অনে জানন। চার দোয়ান ইয়ানত গেলে টেলিভিশন চলে দে অনে জানন। ওই তিন ফথর মাথার গাছর গুরাইন্নাত বই বই গম মাইল্লে অনে জানন দে, ইয়ান মইধ্যে গিবত শেকায়ত চলে, অনে জানন। হদে জাগা যিয়ানত গেলে মানুষ গুনাহ গরে, এই জাগা ইয়ানো ছাড়ো, আর যে সমস্ত বন্ধুর ফোঁয়ারে তাইলে গুনা গরানি আইয়ে, এইল্লা বন্ধু ন ছাড়ো। ইন বেগ্গিন ফা গেলে ইবারে হয়দে তওবায়ে নসুহা, ইবারে হয়দে কি? তওবায়ে নসুহা। তো আল্লাহ ইমানদাররে ডাহিয়েরে হদ্দে, يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا। ইয়ান শুধুমাত্র আঁরার ইসলাম ধর্মর বৈশিষ্ট্য। অইন্য হনো ধর্মর মইধ্যে ফাফ গইল্লে মাফ নাই, শুধু ইসলাম ধর্মত আছে দে। أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله يقبل توبة العبد ما لم يغرغر. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদেগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন সুন্নার নিসবতে, দাওয়াত তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইর্গে, আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে। আলহামদুলিল্লাহ, যথেষ্ট অইয়ে। বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত মেহমানে আলা, প্রধান অতিথি, আল জামিয়াতুল ইসলামিয়া পটিয়ার সম্মানিত স্বনামধন্য শায়খুল হাদিস ও প্রধান মুফতি কুতুবে জামান হযরত শাহ আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহির সুযোগ্য খলিফা আল্লামা শাহ আবরারুল হক হারদুবী রহমতুল্লাহি আলাইহির সুযোগ্য খলিফা, উস্তাদে মোহতরম, উস্তাদি ওয়া শাইখি আল্লামা মুফতি শামসুদ্দিন জিয়া সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহির গুরুত্বপূর্ণ বয়ান এবং আঁর আগদি রাজঘাটা মাদ্রাসার সম্মানিত মুহতামিম বর্ষীয়ান আলেমে দ্বীন আল্লামা মুফতি হাবিবুল ওয়াহেদ সাহেব জিদা মাজদুহুর গুরুত্বপূর্ণ বয়ান। যা বয়ান অইয়ে, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আঁই মূলত অনরার সামনে হাজির অই দে দোয়ার নিয়তে। আঁই 3-4 দিন অইতে অসুস্থ, হনো মিক্কা ন যাইয়ু। এশারর আগ ফইয্যন্ত আইস্যুম দে ইয়ান নিশ্চিত ন আছিলাম। এশারর নামাজ ফইত্তো যাইদ্দে আঁরার উস্তাজে মোহতরম, অনরার এই এলাকার এই অঞ্চলর সর্বজন শ্রদ্ধেয় আলেম হযরত মাওলানা শুয়াইব সাব মুদ্দাজিল্লুহুল আলী, ইবা হদ্দে, "ও তুঁই যাইয়েরে এনে মাইনষরে উগ্গা সালাম হলেও দি আইয়ো গই।" এই হুজুরর অনুরোধে আঁরার মাদ্রাসার প্রবীণ একজন মুহাদ্দিস, হাজার হাজার উলামায়ে কেরামের উস্তাজ আল্লামা মুফতি আব্দুল আউয়াল সাব দামাত বারাকাতুহুম, তেঁইও তশরিফ আইন্যে। দোহাজারী ইয়ান যদি দোহাজারী মাদ্রাসা ঘর অইলে, এই এলাকা ইন অইদে দোহাজারী মাদ্রাসার উড়ানর নাম। এতাল্লাই আঁই লম্বা বয়ান ফাইত্তাম ন, দরহারও নাই। এনে রাইতো প্রায় 11টা ফারাই গিয়ে। সংক্ষেপে কিছু হতা হইয়েরে দোয়া গরি দিয়ুম, মোনাজাত গরি দিয়ুম। আল্লায় আঁরা বেগ্গুনর আইয়ানিরে কবুল গরুক। কোরআন শরীফত আল্লায় বয়ান ফরমাদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু, ও আঁর নেককার বন্দা, সুয়াইগ্যা বন্দা, আদরগ্যা বন্দা, তুবু ইলাল্লাহি তাওবাতান নাসুহা। তোঁয়ারা আল্লার হাঁছে সইত্য দিলে খালেছ ভাবে তওবা গরো। তওবা মানি লজ্জিত হওয়া। গরিগিয়ো দে জীবনর গুনাইন স্মরণ গরি গরি আল্লার হাঁছে লজ্জিত অইয়েরে হান্নাহাটি গরি গরি আল্লাত্তুন মাফ লই ফেলো। ঘড়ির কেঁডা যিবা ঘুরের, ইবা আর জিন্দেগিত আইস্তো ন। সুযুগ যিবা ইয়া ফায়ের, ইবা আর জিন্দেগিত ফাইতাম ন। মানুষর হায়াত বেশি সীমিত। এই সীমিত হায়াতর মইধ্যে আঁরাত্তুন গুনা গিয়ে দে বেশি। এই গুনাইন আল্লার হাঁছে হাঁদি রাঁদিয়েরে মাফ ল। খালেছ ভাবে আল্লার হাঁছে তওবা গরো। বন্দা যদি তওবা গরে, আল্লাহ বেশি খুশি অয়। বন্দা যদি আল্লার হাঁছে ছোঁড়ো অইয়েরে আল্লার হাঁছে হাঁদি রাঁদি মাফ চায়, আল্লাহ বেশি খুশি অয়। এতাল্লাই আঁরার আকাবের অল, আঁরার মুরব্বি অল, যত যে বেশি এবাদত গরিগিয়ে হাইন্দে। হাঁদানিবা অইয়ে দে আঁরার সবচেয়ে বড় সম্পদ। আজিয়া সারা বিশ্বর মুসলমান অলত্তুন সমস্ত সম্পদ বেগ্গিন আছে। স্বর্ণ মুসলমান অলর হাঁছে, তেল গ্যাস মুসলমান অলর হাঁছে, রবার মুসলমান অলর হাঁছে, সব কিছু আছে, শুধু এক্কান জিনিসর অভাব, ইয়ান অইয়ে দে আঁরাত্তুন আঁসানি বেশি, হাঁদানি হম। এতাল্লা দুনিয়াত যে যত বেশি চোগর ফানি ফেলাই হাঁদিত ফারিবা, জন্নতত তত বেশি আঁসিত ফারিবা। আঁই এবাদত গরিয়েরে যদি অহংকারী অই গিয়ি গই দে অয়, এই এবাদত ইনে আঁরে কিয়ামতর ময়দানত আজাবত্তুন বাঁচাইত ফাইত্তো ন। আঁই এবাদত গরিয়েরে যদি নিজরে আরো ছোঁড়ো বানাই ফেলাইত ফারি গই দে অয়, এই এবাদত ইন ময়দানে মাহাশরত জন্নতত যাইবার হারন বনিবো। সুবহানাল্লাহ। মানুষ উগ্গা ফোঁয়াইত্তে উডি উজু বানাই, নোয়াজ ফরি আল্লার হাঁছে মোনাজাত গরেদ্দে, আল্লাহ, দুনিয়ার মানুষ বেগ্গুন ঘুম, আঁই উইট্টি দে নয় নে? ও আল্লাহ, কিয়ায় নোয়াজ ফইল্লো না তাহাজ্জুদ? আঁই তাহাজ্জুদ ফইল্লাম দে নয় নে? কিয়ায় জায়নোয়াজত বই দোয়া গরের নে? সুঁদো বেগ্গুন ঘুম যার, আঁই উডি দোয়া গরির দে নয় নে? আঁর গুনাহ মাফ গরি দে। তো আল্লায় বলে ফেরেশতা অলরে হইবো দে, চা চাই, বন্দা ইবা হদি মিছা হতা হইলো? বন্দা ইবা উইট্টে দে নে আঁই তুইল্লি দে? ইয়া বন্দা উইট্টে দে নাকি আল্লায় তুইল্লি দে? আঁর তো হাবিল হাবিল মানুষ বিছানাত শুয়াই রাইক্কে, আঁরে আল্লায় দয়া গরি তুইল্লি দে না। বন্দা ইবা উজু বানাইয়ে দে নাকি আল্লায় উজু বানাইবল্লাই তৌফিক দিয়ে দে? তৌফিক হনে দিয়ে দে? আল্লায় দিয়ে দে। হাজার হাজার মানুষ ডাক্তারে মানা গরি দে, ফানি ব্যবহার গরি ন ফারে। নামাজ ইবায় ফরিগিয়ে দে নাকি আঁই ফরিবল্লাই কুমরত বল দিয়ে দে? বউত মানুষ আছে দে, থিয়াইয়েরে নামাজ ফরি ন ফারেদ্দে, চিয়ারত বই ফরা ফরেদ্দে নয় না? গরগি আঁই, কিন্তু বন্দা ইবা হদ্দে ইবায় গরগি, ইবার হতার মইধ্যে অহংকার ফাআ গিয়ে। আরেক বন্দা ফোঁয়াইত্তে উডি উজু বানাই, নামাজ ফরি আল্লার হাঁছে দোয়া গরেদ্দে, ও আল্লাহ, দুনিয়ার মানুষ বেগ্গুন ঘুম, আঁরে অনে বাছাইকৃত গরি অনে তুইল্লন দে। ও আল্লাহ, বউত মানুষ অসুস্থ দে, ফানি ব্যবহার গরি ন ফারের। অনে আঁরে সুস্থ রাহি ফানি ব্যবহার গরিবার সুযোগ অনে দিয়ন দে। বউত মানুষ অসুস্থ দে, হাসপাতালর বেডত শুই থাইক্কে দে লাগাতার 6 বছর। আঁর কুমরত বল দিয়ন, আঁই থিয়াই থিয়াইয়েরে দুই রেহাত, চাইর রেহাত নামাজ ফরিত ফারি, ইয়ানও অনে গরিগিয়ন দে। বেগ্গিন যেত্তে অনে গইল্লেন, আরেক্কান হাম বাকি আছে, ইয়ান কা আঁই গইত্তাম, ইয়ানও অনে গরি দন না। ইয়ান কি? الهی غرق دریای گناهم، الهی غرق دریای گناهم، تو می‌دانی و خود هستی گواهم. পরওয়ারদেগারে আলম, আঁই ঘুম আছিলাম, অনে আঁরে তুলিলেন, আঁরে উজু বানাইবার শক্তি দান গইল্লেন, নমাজ ফরিবার শক্তি দান গইল্লেন, জায়নামাজত বোয়া গরাই, অনর হাঁছে ভিক্ষুকর মতো হাত টানিবার তৌফিক অনে দান গইল্লেন, বেগ্গিন যেত্তে অনে গইল্লেন, ও আল্লাহ, আঁই বালেগ অন অইতে এই ফইজ্জন্ত যেদিগ্গিন নাফরমানি গইল্লাম, গুনাহ গইল্লাম, অনর হাঁছে তৌবা গরির, আঁর তৌবানরে অনে কবুল গরি, আঁর জীবনর সমস্ত গুনাইন মাফ গরি দঅ। তা আল্লায় বলে ফেরেশতা অলরে হইবো দে, চা। গরিগিয়ে দে বেগ্গিন আঁর বন্দা ইবায়, হঅদ্দে আঁই গরিগি বুলি। এই আঁই গরিগি বুলি হঅন মানি বন্দা ইবাত্তুন বিনয়, নম্রতা ফাআ গিয়ে, অহংকার ফাআ ন যায়। ও ফেরেশতা অল সাক্ষী থাহ, আঁই বন্দা ইবার মুনাজাত শেষ অইবার আগে আগে ইবার জীবনর সমস্ত গুনাহ মাফ গরি দিই। এতল্লা আল্লার হাঁছে মাফ চঅ, তৌবা গর। তৌবা গরন মানি জীবনত গুনাহ ইয়ান আর গইত্তাম ন। এইল্লা এক্কান প্রতিজ্ঞা অন্তরর মইধ্যে থাহা ফরিবো। গরিগন দে ইয়ানল্লাই লজ্জিত অওয়া ফরিবো। যেই জাগাত গেলে গুনাহ অয়, জাগা ইন ছাড়ি দেয়া ফরিবো। যেই বন্ধুর হাঁছে গেলে গুনাহ অয়, তৌবায়ে নসুহার মানি অনেক। মুফাসসিরিনে কেরাম অলে তৌবায়ে নসুহার মানি গরেদ্দে, আর তৌবায়ে নসুহা হয় দে মুখত এস্তেগফার থাহন। أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. ইবারে হয় দে এস্তেগফার। মুখত এস্তেগফার থাহন। আবার অন্তরর মইধ্যে পরিপূর্ণ ফাক্কা নিয়ত থাহা ফরিবো দে, আঁই গুনাহ ইয়ান আর গইত্তাম ন, আঁই গুনাহ ইয়ান আর গইত্তাম ন। 3 নম্বর, গরগি দে গুনা ইয়ানর উঅর নিজরে খুব লজ্জিত মনে গরা ফরিবো। আঁই হার নাফরমানি গরগি দে। বউত আল্লার আরেফ অলে হদ্দে, গুনা বলতে ছোঁড নাই, বেগ্গিন বড়। কিয়া বড়? হদ্দে গুনা বড় ছোঁড নির্ণয় অইবো দে যার গুনা গরা যার ইবা, যার হুকুম অমান্যতায় গরা যার ইবা। অনে যদি সাধারণ উগ্গা ইস্কুইল্যা ফোয়ারে ঢেক্কা মারি ফইত ফেলাই দিয়ন, ইয়ানো অফরাধ। আবার মসইদর ইমাম সাব হাঁডি যাইবার সত ইবারে ঢেক্কা মারি ফইত ফেলাই দিয়ন। দুনিয়ান এড্ডইল্যা ন? দেহার মুখত দুনিয়ান এড্ডইল্যা ন? বুঝন না দাদা? ইস্কুইল্যা ফোয়া উগ্গারেও ফেলাইয়ে ঢেক্কা মারি, মসইদর ইমাম সাবরেও ফেলাইয়ে। ফেলানি এক ডইল্যা। কিন্তু অনে বিচারত বইয়ন চাই, কি হইবো? ওডে ইস্কুইল্যা ফোয়ারগান যেন তেন, তুই মসইদর ইমামরে কেনে ঢেক্কা মারলি? এন ন হইবো? তুই তো যদি এন হয়, হদ্দে ঢেক্কা তো ঢেক্কা। ইস্কুইল্যা ফোয়ারেও মারগি, ইমাম সাবরেও মারগি দেরি, হদ্দে না। ইস্কুইল্যা ফোয়া হিসাবে অফরাধ ইয়ান ছোঁড, ইবা ইমাম সাব হিসাবে অফরাধ ইয়ান বড়। ইয়ো বন্দায় নাফরমানি গরেদ্দে হার? আল্লাহ বড় নে ছোঁড? তে আবার নাফরমানি ইয়ান ছোঁড কেন অইবো? তবে হাঁ, আল্লায় যেহেতু বন্দার সুবিধার লাই নিজে হই দিয়ে কিছু অফরাধ আছে দে বড়, কিছু অফরাধ আছে দে ছোঁড, ইয়ান আঁরার উঅর দয়া গরি, কিন্তু আনলে অফরাধ হদিন এক্কানও ছোঁড নাই, বেগ্গিন বড়। বড় ছোঁড যত অফরাধ আছে, সমস্ত অফরাধ আল্লার নাফরমানি গরগি দে ইয়ানর উঅর নিজরে লজ্জিত মনে গরন। 4 নম্বর, তওবায়ে নসুহা অইবল্লাই যে জাগাত গেলে গুনা অয়, অনে জানন। চার দোয়ান ইয়ানত গেলে টেলিভিশন চলে দে অনে জানন। ওই তিন ফথর মাথার গাছর গুরাইন্নাত বই বই গম মাইল্লে অনে জানন দে, ইয়ান মইধ্যে গিবত শেকায়ত চলে, অনে জানন। হদ্দে জাগা যিয়ানত গেলে মানুষ গুনা গরে, এই জাগা ইয়ানো ছাড়ো, আর যে সমস্ত বন্ধুর ফোঁয়ারে তাইলে গুনা গরানি আইয়ে, এইল্যা বন্ধুউনো ছাড়ো। ইন বেগ্গিন ফা গেলে ইবারে হয় দে তওবায়ে নসুহা। ইবারে হয় দে কি? তওবায়ে নসুহা। তা আল্লাহ ইমানদাররে ডাহিয়েরে হদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু তুবু ইলাল্লাহি তাওবাতান নাসুহা। ইয়ান শুধুমাত্র আঁরার ইসলাম ধর্মর বৈশিষ্ট্য। অইন্য হনো ধর্মর মইধ্যে ফাফ গইল্যে মাফ নাই, শুধু ইসলাম ধর্মত আছে দে। হইল্যে মাফ আছে দে চঅনিয়া। হাদিস শরীফর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, হনো বন্দা যেত্তে বলে তওবা গরে, হদ্দে তওবা গরিবার আগে ইবাত্তু যেদিগ্গিন ফাফ আছিল, 70 দিলে যদি তওবা গরি দে অয়, তওবা গরনর সাথে সাথে ইবার আমলনামার সমস্ত গুনা বেগ্গিন ফেরেশতার মাধ্যমে আল্লায় বুঝাই দিবো। সুবহানাল্লাহ। তা আঁরাত্তু শরম লাগে। আঁরাত্তুন মাফ চাইতে শরম লাগে। ও সমাজর বিচারত বইয়েরে যদি অনত্তুন সমাজর হাঁছে মাফ চাআ ফইল্যে, ইয়ত যদি শরম ন লাগে দে অয়, তো বন্দা অইয়েরে আল্লার হাঁছে মাফ চাইতে কে শরম লাগিতো? আবার বউত কে তওবা ন গরে দে কিয়ল্লাই? হদ্দে আঁই এহন যদি তওবা গরি ফেলাই, সামনে ইয়ান আর গরিত গিয়ুম নে? আঁত্তু তো খিয়াল দে ইয়ান এক্কা আরো গরন। আল্লাহ হদ্দে, বন্দা, তুঁই তওবা গরো 70 দিলে, আর ন গরিবা বুলি প্রতিজ্ঞা গরো। আতিক্কে যদি অনাকাঙ্ক্ষিতভাবে শয়তানি ধুকাত ফরি আবার যদি তুঁয়াত্তুন গুনা ইয়ান অই যার গই দে অয়, আবার তওবা গরো। 1000 বার তওবা ভঙ্গ গরিয়েরে গুনা গইল্যেও 1000 বার আঁর হাঁছে মাফ চাইলে আঁই মাফ গরি দিম। হাদিস শরীফর মইধ্যে আছে, মানুষ উগ্গুয়া বলে জিন্দেগিত হনোদিন হনো ভালা হাম ন গরে। লাম ইয়ামাল হাসানাতান কাত্তু, এক মুহূর্তল্লাইও হনো ভালা আমল ন গরে। মরি যাইবার আগদি গরি ফোয়ালরে হদ্দে, ওডা আঁই মইল্যে আঁর লাশুয়া ফুরি ফেলাবি। ফোয়ালে হদ্দে, তুঁই ইঁদু নে, ফুরদ্দে মুসলমান ন নে? কিয়া ফুরিবি, ফুরগিয়ুম? হদ্দে ওডা আঁই দুনিয়াত ফুরা জিন্দেগি ভর বেশি নাফরমানি গইজ্যি। আঁর লাশা ফুরি ছাইয়িন অদ্দক বাতাসত উড়াই দিবি, আর অদ্দক ফানিত ভাসাই দিবি। ধরি ন ফারে ফান আজাবর ফেরেশতা অলে, আল্লাহ ইয়ো আঁরে ডরে। আল্লাহ বলে ইবারে, আইচ্ছা, ইন আল্লাহর হনো বেফার নে? ন মাতো। হনো বেফার নে আল্লাহর? ইবারে বলে আল্লাহ পুনরায় জীবিত গরিবো। তো জীবিত গরনর ফর আল্লাহ বলে ফুসার লর, অ বন্দা, তুই এনকা গইল্লি? হদ্দে, ও আল্লাহ, অনরে ডর লাইগ্যে দে বেশি। অনর আজাবরে বেশি ডরাইয়্যি দে তাল্লাই। আল্লাহর রহমত বলে জোশত আই যাইবো। তুই যে তাঁরে ডরাইয়েরে গইজ্যস, যা, তোর জীবনর সমস্ত গুনাহ মাফ গরি দিলাম। আল্লাহ তো এক্কান বাহানা তোয়াইবো দে বন্দারে মাফ গরিবল্লাই। এইল্লা হাদিস শরীফর মইধ্যে আছে, কিয়ামতর ময়দানত বউত মানুষর আমলনামা আল্লাহ বলে এভাবে ধরিয়েরে দেহাইবো। أتعرف ذنب كذا، أتعرف ذنب كذا؟ অ বন্দা, গুনাহ ইয়ান গইজ্যস নে চা, গুনাহ ইয়ান গইজ্যস নে চা। বন্দায় বলে হইবো দে অয়, ও আল্লাহ, গইজ্যি দে অয়। আল্লাহ বলে হইবো দে, অ বন্দা, তুই গুনাহ ইয়ান গইজ্যিলি, তুই জানস, আঁই জানি, আর কিয়াই ন জানে। এহন যেত্তে কিয়ামতর মাঠর মইধ্যে তুই একরার গরিগিয়স, স্বীকার গরিগিয়স, তোর বিচারগান তুই গর চাই, তুই জন্নতত যাবি নে জাহান্নামত যাবি। তহন বলে বন্দায় হইবো দে, পরওয়ারদেগারে আলম, আঁর বিচার যদি আঁত্তুন গরা ফরে, জাহান্নাম ছাড়া উফায় নাই, তবে অন অইলান দে আরহামুর রাহিমিন। আঁর বিচার আঁই গইল্লে আঁত্তুন জাহান্নামত যা ফরিবো, কিন্তু অন অইলান দে সীমাহীন দয়ালু। এন হইয়ার বলে আল্লাহর রহমত জোশত আগিয়ে, যা বন্দা, তোর গুনাহ বেগ্গিন মাফ গরি দিলাম, তুই জন্নতত যাবি। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর পয়গাম্বর জিন্দেগিত নবী অইবার আগে, নবী অনর ফরে আল্লাহর পয়গাম্বরে এক চুল ফরিমাণ হনো নবীত্তুন গুনাহ আছিল নে? ফুরা জীবনত নবী হনো গুনাহ গইজ্যে নে? আল্লাহর নবী সমস্ত গুনাত্তুন ফবিত্র। সমস্ত নবী অল, হনো নবীত্তুন হনো গুনাহ নাই। এরফরও আল্লাহর পয়গাম্বরে হদ্দে, আঁই ডেইলি 100 বার আল্লাহর হাঁছে তওবা গরি। যিবাত্তুন হনো গুনাহ নাই, ইবায় যদি ডেইলি 100 বার আল্লাহর হাঁছে তওবা গরেদ্দে অয়, সকাল অইতে বিকাল ফইয্যন্ত হাজার হাজার নাফরমানি গরি, একবারও আঁরা যদি তওবা ন গরিদ্দে অয়, গুনাহ বেগ্গিন যদি রাহি দিদ্দে অয়, গইজ্যুম দেরি, গইজ্যুম দেরি হইতে হইতে যদি মওত আই যাগই, আল্লায়ও যদি মাফ ন গরে, অ বন্দা, জাহান্নাম ছাড়া দ্বিতীয় আর হনো উফায় ন থাইবো। জাহান্নাম ছাড়া দ্বিতীয় আর হনো উফায় ন থাইবো। এতাল্লাই বেশাবেশি গরি আল্লাহর হাঁছে তওবা গরো। তওবাল্লা বুলি এক্সট্রা হনো নমাজ ন লাগে, তওবাল্লা হনো এক্সট্রা সময় ন লাগে, তওবাল্লা হনো এক্সট্রা দোয়া ন লাগে। নিজর ভাষায় হইত ফারিবা, নমাজ ফরি এক্কান দি কুনত বই থাকিও দে, আল্লাহরে হঅ, পরওয়ারদেগারে আলম, জীবনত অনেক গুনাহ গরি ফেলাই, আঁর গুনাহ মাফ গরি দঅ। আঁই বালেগ অনতে এই ফইয্যন্ত যা গুনাহ গইল্লাম তওবা গরির, আঁর তওবারে কবুল ফরমঅ। এভাবে গরি আল্লাহর হাঁছে তওবা গরো, হান্নাহাটি গরো। হইতো চাইলাম দে, আঁরাত্তু সমস্ত সম্পদ বেগ্গিন আছে, শুধু নাই দে দুই ফুটা চোগর ফানি। পৃথিবীত যত মানুষ আল্লাহর হাঁছে কবুল অইয়্যে, ইয়া অনরা জানো, দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হযরত হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাইহি খুতবা শুরু গরেদ্দে অইতে চোগর ফানি। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি জীবনত হনো ওয়াজ পরিপূর্ণ গরিত ন ফারে, হাঁদানিল্লা বুলি মানুষ বেগ্গুন বিহুশ অই যারগই। ইতারাত্তু চোগর ফানি বেশ আছিল, যিবায় যত চোগর ফানি ফেলাইয়্যে আল্লাহর হাঁছে তত দামি অইয়্যে। আর আঁই এক গজা আঁশানিত আছি। বাজারত আঁশির, গাড়িত আঁশির, ঘরত আঁশির, আবার এডে মাহফিলত আইয়ি দে এডেও, এক্কা আঁশাইলে তাশাইলে গম লাগে দেরি। এন হই এডেও চাই চাই দে এক্কা গরি আঁসিবল্লাই। তো হাঁদিবা হডে? আঁসিবান দে হঁত্তে? মৃত্যুর টাইমত। এক আল্লার ওলি, হাজার হাজার ইবার মুরিদান, ইবার আঁসানি বলে দুনিয়াত হনিকিয়ে ন দেহে। মুরিদানর হনদিন ইবারে আঁইস্তে ন দেহে। তে এদ্দিন আইয়েরে হদ্দে, হুজুর, অনে এক্কা আঁসন না। হয় কিয়ল্লা? হদ্দে আঁরাত্তু এক্কা অনর আঁসানি চাইতে মনে হদ্দে। ইবা হদ্দে, ও আঁই আইস্যুম কেনে, আঁর সামনে ফুলসিরাত। সুবহানাল্লাহ। হয়। কি বুঝে? দেমাগত কি ঢুকি গিয়ে দেখিয়ো না? আঁই আইস্যুম কেনে, ও আঁর সামনে সাকরাতুল মউত। আঁই কি বিষয় আইস্যুম? আঁর সামনে কবর। এত বিশাল বাড়ি, ছাদ দেবাল দিয়া, লোয়ার এমন মজবুত দরজা লাগাইয়ে দে, ডাহাইত অলে হাজারো চেষ্টা গরি ভাঁঙি ন ফারে দে এইল্লা, চতুর্মুখে ছাদ দেবাল, এইল্লা এক্কান ঘরর ভিতর আতিক্কা যদি এহেলা থাআ ফরে, বেগ্গুন বেড়াইতে গেইয়্যই, ইতারে কিয়াই ন লই যায়, ইতে গা গাই থাইতে চাদ্দে, বারবার টেলিফোন গরের ফোঁয়ার গিয়লরে, দুস্ত হডে আছি না, এক্কান ফোঁয়ারে থাতি, কিয়ল্লা ঘরত কিয়াই নাই দে, ডর লাদ্দে। অথচ ঘর ইয়ানর চাইরো কিনাদ্দি ছাদ দেবাল আছে, দুঁরাইলে দুঁরিবার জাগা আছে, আক্রমণ গইল্লে ফাল্টা আক্রমণ গরিবার হাতিয়ার আছে। তারফরও ইবাত্তুন এডে ডর লাগের। আল্লাহ হদ্দে, ও বন্দা, কবরর মইধ্যে যাইবা দে তোঁয়াত্তু ডর ইয়ান নাই নে? এই কবরর মইধ্যে যে যা ফরিবো তোঁয়াত্তু ডর ইয়ান থা ন ফরিবো না? এই কবরর ডর যিবার সামনে থাকিবো, ইবাত্তুন আঁসানি কেনে আইবো? ইবা কি লইয়েরে আঁসিবো? ইতারা হদ্দে, হুজুর, অনর আঁসানি ন দেইক্যুম যে না তই। হদ্দে দেইবি। হঁত্তে হইত্তারে যে? আঁই যেঁত্তে মরি যাইয়ুম গই, এই মৃত্যুর টাইমর মইধ্যে তরা হবর ফাইলে আইস, আঁই আঁসিলে এঁত্তে আঁসিত থাইক্যুম দে, ইয়ার আগে আঁসিত থাইত্তাম। সুবহানাল্লাহ। نشان مرد مومن با تو گویم، نشان مرد مومن با تو گویم، چو مرغ آید تبسم بر لب اوست. ইকবাল মরহুমে হদ্দে, ও, তুঁই যদি এরে মৃত্যুর দুয়ারত যাই উগ্গুয়া মুচকি হাঁসি দি, ইমান সালামতে যদি দুনিয়াত্তুন যাইত্তারো দে অয়, তোঁয়ারে তুঁই উগ্গুয়া ধন্যবাদ দিয়ো। তোঁয়ারে তুঁই উগ্গুয়া thank you দিয়ো। তুঁই মনে গরিবা দে তোঁয়ার জীবন সফল। হঁত্তে? উগ্গুয়া মুচকি হাঁসি দিয়েরে ইমান সালামতে দুনিয়াত্তুন যাইত্তারো না সব। نشان مرد مومن با تو گویم، چو مرغ آید تبسم بر لب اوست. ইতারা হদ্দে ঠিক আছে, তইলে সই গরের হঁত্তে মরের। আতে দে, ইতারার ফিরসাব বেশি অসুস্থ, একবারে শেষ অবস্থা। ওই যারা আঁসানি চাইতে চায়, ইতারা বলে দুঁরি দুঁরি আইস্যে। যেন হইয়্যে এন। ওই আল্লার ওলি ইবা বলে দুনিয়াত্তুন যাদ্দে, সারা পৃথিবীয়ে দেইক্যে ইবা মুচকি হাঁসি দি দি যাদ্দে। সুবহানাল্লাহ। তইলে আঁসিবান দে এত্তে, ইয়ার আগে হনো আঁসানি নাই। এক সাহাবি আইয়েরে আল্লার নবীত্তুন ফুছার লদ্দে, হুজুর, আঁই জাহান্নামত্তুন কেনে মুক্তি ফাইয়ুম? ما النجاة يا رسول الله؟ হুজুর, আঁই জাহান্নামত্তুন কি আমল গইল্লে মুক্তি ফাইয়ুম? আল্লার পয়গাম্বর ইবারে তিন্নান উপদেশ দিয়ে। হওয়ান। হদ্দে, তিন্নান আমল গরো, তুঁই জাহান্নামত্তুন মুক্তি ফাই, তোঁয়ারে আল্লাহ জন্নত দান গরিবো। সুবহানাল্লাহ। 1 নম্বর, أملك عليك لسانك। তুঁই জবানরে কন্ট্রোল গরো, যিঁয়েত ইঁয়েত বেডের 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 যেইল্লা এইল্লা ন মাইত্তো। জবানরে কন্ট্রোল গরো। কিয়ত্তু কন্ট্রোল গরিবা দে? বিশেষ গরি দুইয়ান মারাত্মক গুনাত্তুন জবানরে কন্ট্রোল গরো। এক্কান মিছা হতা আর এক্কান অইয়্যে দে গিবত। এক্কান মিছা হতা আর এক্কান, এই দুইয়ান জিনিসত্তুন নিজর জবানরে কন্ট্রোল গরো। তই আল্লায় তোঁয়ারে হাজার প্রকারর গুনাত্তুন বাঁচাই দিবো। অধিকাংশ গুনা অইয়্যে দে জিব্বা লই। اللسان جرمه صغير، جرمه كبير। জিব্বা ইয়ান এনে দেইতে ছোড দে, ইয়ানর অফরাধ বেশি বড়। সাহাবি আইয়েরে হদ্দে, হুজুর, ما النجاة يا رسول الله؟ হুজুর, আঁরা জাহান্নামত্তুন আঁই কিভাবে মুক্তি ফাইয়ুম? আল্লার পয়গম্বরে হঅদ্দে, أمسك عليك لسانك, তোঁয়ার জবানরে কন্ট্রোল গরো। 2 নম্বর অইয়্যে দে, وليسعك بيتك, হনঅ হাম ন তাইলে ঘরত বই থাহো, ফোয়াছারে সময় দঅ, ইস্তিরিরে সময় দঅ, বাড়ির কিছু হাজ হাম উজাই দঅ। এনে হনঅ হাম নাই বুলি বাআদ্দি নেলি চার দোয়ানত, মসইদর গাঁডত, ইক্কাত 28টা জন দল অই, এক জা গফত আছে শুধু, ন ফুরায় দে গফ। সামনর বারত হন আইয়ের, হনে হইবো উডো, এইন লই এক জা চলের দে। হন আইয়ের ক্ষমতাত চা আছে না। অনে সামনর বারত হন আইয়ের ইয়ান লই কে গবেষণা গরর? অনত্তু গবেষণা গরা ফরিবো দে। উডা আজি এশারর নামাজ ফরি গেইয়্যে, ইয়ান যদি জিন্দেগির শেষ নামাজ অয়, হালিয়া 10টা বাজে যদি তোর জানাজা অই যায়, তইলে আল্লার হাঁছে যাইয়েরে হায়াতর হিসাব দিয়া ফইল্লে কেনগরি দিবি হঅ? হিসাব থাআ ফরিবো দে ইয়ান, ইয়ান হডে গেইয়্যে? ইয়া হদ্দে আইয়েদ্দে বারত হন আইয়ের চা। আইয়েদ্দে বারত আইবো দে ইয়ান, অনে দেইবান দে ইয়ানর গ্যারান্টি আছে না? আছে না? তো ইনত আছে শুধু। এতল্লা রসুলে হদ্দে, হনঅ হাম নাই, ঘরত থাহো। وابك على خطيئتك। জাহান্নামত্তুন মুক্তি ফাইবার 3 নম্বর আমল অইয়্যে দে আল্লার পয়গম্বরে বয়ান ফরমার, وابك على خطيئتك। ও বন্দা, বালেগ অন অইতে লইয়েরে এই ফইয্যন্ত যে যেদিগ্গিন নাফরমানি গরি গিয়ো, প্রত্যেক জনত্তুন নিজ নিজ গুনার হতা স্মরণ আছে, ইয়ানও এক্কান আল্লার দয়া ইয়া। আঁই যদি অনত্তুন ফুছার লই, আজিয়াত্তুন 20 বছর আগে, অদে অক্টোবর মাসর 1 তারিখ, এ টাইমত অনে হন ভালা হাম্মান গরি গিয়ন, মনত আছে না? আজিয়াত্তুন 20 বছর আগে হন ভালা হাম্মান অনে গরি গিয়ন, এতনত মনত আছে না? ইয়ান মনত নাই, কিন্তু আজিয়াত্তুন 50 বছর আগো কুইশ্বল খেতিত্তুন কুইশ্বল চুরি গরি হাইলাম দে ইয়ান মনত আছে, ন? এই যে, ন মাতের। ও আঁত্তুন অসুখ অইয়্যে, অনরাত্তুন অসুখ না, এক্কা মাতো না। কিয়া? কি ভালা হাম গরগি ইন ফঅরাই গিয়ই, কি গুনার হাম গরগি ইন কে মনত থাই গিয়ই। আল্লাহ হদ্দে, ও বন্দা, ইয়ান এক্কান আঁর দয়া। তুই ভালা আমল গরগিয়স যিন ফঅরাই গেলে অসুবিধা নাই, ইন তো ফেরেশতায় লেই ফেলাইয়্যে, সোয়াব ফাবি। কিন্তু গুনারগান তরে আঁই ভুলাই ন ফেলাই, গুনারগান আঁই ইয়াদ রাহাই দিয়ি দে কিয়ল্লাই? ও বন্দা, যেঁত্তে তোঁয়াত্তুন ইয়াদ আইবো, আজিয়াত্তুন 30 বছর আগে, 40 বছর আগে গরগিলা দে গুনা ইয়ানর হতা যেঁত্তে ইয়াদ অইবো, তাৎক্ষণিকভাবে আল্লার হাঁছে আত টানিয়েরে মুনাজাত গরো, দোয়া গরো, আল্লাত্তুন জিনিস ইয়ান সাথে সাথে মাফ চাই ফেলাইবল্লাই, গুনারগান আমি আল্লায় তোঁয়ারে স্মরণ রাহি দিই। হত বড় দয়া চঅ, কি ভালা হাম গরগিলাম ইন বেগিন ফঅরাই গিয়ই, কিন্তু বালেগ অন অইতে এই ফইয্যন্ত হঁত্তে কি গুনা গরগি ইন বেগিন দিলত থাই গিয়ই। আল্লাহ হদ্দে থাইক্কে দে নয়, আঁই রাইক্কি দে কিয়ল্লাই? তত্তু মনত উডনর সাথে সাথে তুই তওবা গরিবি, আঁই মাফ গরি দিবাল্লা প্রস্তুত আছি। সুবহানাল্লাহ। ইয়ান এক্কান আল্লার দয়া নয় নে? আল্লার হাঁছে তওবা গরো। হদ্দে হুজুর, তওবা গরগিয়ম, এত সঅরে তওবা তুইল্লা গরি ফেলাইলে ফরবর্তীতে গুনা ইন যদি আবার অয়, আবার গরিবা, আবার অইলে আবার গরিবা। তো হবার আল্লায় মাফ গরিবো? যেতবার তওবা ভঙ্গ অয়, এতবার আল্লায় মাফ গরিবো। ইবা আল্লাহ। ইবার দয়ার হনঅ প্রকারর কুল কিনারা নাই। ইবা চায় দে শুধু বন্দা আঁর হাঁছে আইয়েরে তওবা গরো। আল্লাহ আঁরা বেগ্গুনরে জীবনর সমস্ত গুনাত্তুন তওবা গরিবার তৌফিক দান গরুক, আমিন। আগামী নভেম্বর মাসর 15 তারিখ, অর্থাৎ অক্টোবর শুরু অইয়্যে তো, আইয়েদ্দে মাসর 15 তারিখ শনিবার অনরার দোহাজারী মাদ্রাসার বার্ষিক সভা। হাছা এবাব মনত থাইলে, আইয়েদ্দে নভেম্বরর হ তারিখ হইলাম দে? 15 তারিখ। ঘরত যাইয়েরে ক্যালেন্ডারত লেই রাইবা। 15 ইবার মইধ্যে টিক চিহ্ন দি নিচেদি লেইবা, দোহাজারী মাদ্রাসার সভা, মনত রাইবেন। মাদ্রাসার অনেক জরুরত। গত হালিয়া উস্তাদ অল লই উগ্গা বৈঠক অইয়্যে দে, এডে মহতমিম সাব হুজুরে হইলো দে, এই মাসর মইধ্যে ফোয়ালর সইল কিনিবাল্লাই টিঁয়া নাই, বেতন দিবাল্লাই, মাদ্রাসার মইধ্যে আর্থিক অবস্থা দুর্বল। সামনে সভা আইয়ের, অনরা বেগ্গুনে খেয়াল গরিবান, ইন তো হোয়া ন ফরের। তারফরে আঁই হইদ্দে এক্কা সোয়াবর ভাগী অইবাল্লাই, ইন তো হঅন ছাড়া অনরা গরিবান, ইন অনরার মাদ্রাসা, ইন আবুস হুজুরর এলাকা। সহযোগিতা গরিবান, সভার কামিয়াবিল্লাই বেগ্গুনে দোয়া গরিবান, চেষ্টা গরিবান। এবং আইয়েদ্দে মাসর 19 তারিখ আঁরার সল্লা ফরামর্শ সভা। চলেদ্দে মাসর 19 তারিখ, এই মাসর 19 তারিখ রবিবারে ফরামর্শ সভা। হুজুর অনরার হাঁছে আইয়েরে দাওয়াত ফোঁছাইবো, অনরা ফরামর্শ সভাত যাইবান, সভার কামিয়াবিল্লাইও দোয়া গরিবান। আতরাফত আরো যেদিক্কিত মাদারেস অল আছে, নভেম্বরর 21 তারিখ মুরাদাবাদ মাদ্রাসার সভা, তারফরে 27, 28 পটিয়া মাদ্রাসার সভা, তারফরে 21 তারিখ আবার হাটহাজারীর সভা, 6, 7 জিরি মাদ্রাসার সভা, আরো যেদিক্কি বড় বড় মাদারেস অল আছে, সভা অল আছে, এই সভার কামিয়াবিল্লাই আল্লাহ সমস্ত দ্বীনি মাদারেসর জরুরত যেন ফুরা গরে দোয়া গরিবান। আজিয়ার মাহফিল যারা এন্তেজাম গইরগে, আল্লাহ বেগ্গুনর মেহনতরে কবুল গরে ফান, ইয়ানল্লাইও দোয়া গরিবান। বউত অসুস্থ মানুষ, বেয়ারাইম্মা অলে দোয়া চাই, আল্লাহ শেফায়ে কুল্লি আজেলা নসিব গরে ফান, বেগ্গুনে দোয়া গরিবান। বিশেষ গরি মসজিদর পার্শ্ববর্তী কবরস্থানত যেদুগ্গুন মুর্দা অল শুই থাইক্কে, আল্লাহ বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দে ফান, আল্লাহর হাঁছে বেগ্গুনে দোয়া গরন। এই এলাকার বউত প্রবাসী ভাই অল বিদেশর মইধ্যে অবস্থান গরে, আল্লাহ বেগ্গুনর জান মাল ইজ্জত আবরুর হেফাজত গরে ফান, বেগ্গুনে দোয়া গরিবান। দোয়া হুজুরে গরিবো ইনশাআল্লাহ, আঁরা বেগ্গুনে আমিন হইয়ুম। দরুদ শরীফ ফরি, اللهم صل على محمد وعلى آل محمد. নেলিবার সতি ইন্দি থিয়াইয়েরে দিলে ভালা অইবো। দরুদ শরীফ ফরি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. বেগ্গুনে একবার সূরা ফাতিহা, তিনবার সূরা ইখলাস ফরি। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا. اللهم آمين. سبحانك اللهم وبحمدك، تبارك اسمك وتعالى جدك ولا إله غيرك. اللهم لا أحصي ثناء عليك، أنت كما أثنيت على نفسك. سبحان الله بحمده عدد خلقه ورضا نفسه زنة عرشه ومداد كلماته. لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. لا إله إلا الله وحده لا شريك له، أحدا صمدا لم يلد ولم يولد ولم يكن له كفوا أحد. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين، فانصرنا على القوم المفسدين، فانصرنا على القوم المنافقين. يا الله، يا رحمن، يا رحيم، يا كريم، يا ستار العيوب، يا غفار الذنوب. ইয়া আল্লাহ, রাইতর সব রাইতর, ইয়া আল্লাহ, 11:30টা, 12টার বাজের, ইয়া আল্লাহ। ইয়া আল্লাহ, মেহেরবানি গরি, দয়া গরি, ইয়া আল্লাহ, আঁর জোহরত্তু তুই লইয়েরে এহন ফইয্যন্ত, ইয়া আল্লাহ, এই জাগার মাঝে কিছু, ইয়া আল্লাহ, কোরআন হাদিসর আলাপ আলোচনা আল্লাহ বলি রে, অনে তো অনে সুযোগ গরি দিয়ন, ইয়া আল্লাহ। ইয়া আল্লাহ, অনর বন্দা অক্কল আইয়েরে, ইয়া আল্লাহ, অনে তারার দিনর হতাবার্তা হুইন্নে, ইয়া আল্লাহ। আয় আল্লাহ, মেহেরবানি গরি, দয়া গরি, ইয়া আল্লাহ। ইয়া আল্লাহ, আঁরা যারা আছি, ইয়া আল্লাহ, আঁরা বেয়াগ্গুনর জীবনর গুনাহ হাতা মাফ ফরমন, ইয়া আল্লাহ। আয় আল্লাহ, জানা অজানা, ইচ্ছা অনিচ্ছা, গোপনীয়, প্রকাশ্য যত প্রকারর গুনাহ আছে, ইয়া আল্লাহ। আল্লাহ, মেহেরবানি গরি দয়া গরি, ইয়া আল্লাহ, আঁরার জীবনর সমস্ত গুনাহ মাফ গরি দও, ইয়া আল্লাহ। আয় আল্লাহ, আঁরার মা বাপ, দাদা দাদি, উস্তাদ, পীর মুর্শিদ, ইয়া আল্লাহ, যেদ্দুর দুনিয়াত্তুন গিয়ে গই, ইয়া আল্লাহ, বেয়াগ্গুনর গুনাহ মাফ গরি দও, ইয়া আল্লাহ। ইয়া আল্লাহ, হবররে নূর রহমত দি ভরপুর গরি দও, ইয়া আল্লাহ। বেহেস্তর বিছানা বিছাই দও, ইয়া আল্লাহ। বেহেস্তর পোশাক ফিঁদাই দও, ইয়া আল্লাহ। আয় আল্লাহ, মেহেরবানি গরি দয়া গরি, ইয়া আল্লাহ, যারা নাকি টিঁয়া ফইসা দিয়ে, ইয়া আল্লাহ, তারার টিঁয়া ফইসারে কবুল ফরমন, ইয়া আল্লাহ। আয় আল্লাহ, তারার টিঁয়া ফইসা বরকত এনায়েত আতা ফরমন, ইয়া আল্লাহ। ইয়া আল্লাহ, ভবিষ্যৎ এই মাহফিল, ইয়া আল্লাহ, প্রত্যেক বছর বছর অইতরে ফান বেয়াগ্গুনর দিলর মাঝে, ইয়া আল্লাহ। ইয়া আল্লাহ, বেয়াগ্গুনর দিলর মাঝে ইমানি জজবা ফয়দা গরি দও, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আল্লাহ, বেয়াগ্গুনরে, ইয়া আল্লাহ, আঁরা বেয়াগ্গুনরে, ইয়া আল্লাহ, অক্ত নামাজ, ইয়া আল্লাহ, ইয়া আল্লাহ, ফাঁচ অক্ত নামাজ জামাতর সাথে ফরিবাল্লাই আঁরারে বেয়াগ্গুনরে তৌফিক দও, ইয়া আল্লাহ। যত কিসিমর নাফরমানি হাম আছে, ইনত্তুন আঁরারে হেফাজত গরো। যত প্রকার ভালা হাম আছে, সমস্ত ভালা হাম গরিবার তৌফিক দও, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন। ইয়া আল্লাহ, আঁরার দোয়ানি হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উসিলায়, আশারায়ে মুবাশশারাতর উসিলায়, আজওয়াজে মুতাহহারাতর উসিলায়, আইম্মায়ে মুজতাহিদিনর উসিলায়, চাইর হানদানর বুজুর্গর উসিলায়, ইয়া আল্লাহ, অনর আসমায়ে হুসনার উসিলায়, আয় আল্লাহ, হাস গরি অনর লফজ আল্লাহর উসিলায়, ইয়া আল্লাহ, আঁরার দোয়া কবুল আর মঞ্জুর আতা ফরমন, ইয়া আল্লাহ। وصلى الله على النبي الأمي وآله وأصحابه أجمعين برحمتك يا أرحم الراحمين.